އަމިއްލަ ސިއްހަތަށް ދިމާވާ ބޮޑެތި ގޮންޖެހުންތަކާ، ކެންސަރު ފަދަ ނުރައްކާތެރި ބަލިތަކާ ކުރިމަތިލާން ޖެހުމަކީ އިންސާނާގެ ދިރިއުޅުން މުޅިން ބަދަލުކޮށްލާ ކަމެއް. ނަމަވެސް އެފަދަ ބައްޔެއްވެ އުޅުނަސް، ލިބޭ ވޭނާ ކީމޯތެރަޕީގެ އުނދަގޫ މަރުހަލާތައް ކަޑައްތުކޮށް، ހިތްވަރު އެލުވާނުލާ އަމިއްލަ އަތުން ކުރާ މަސައްކަތުން ދިރިއުޅުން ބައްޓަން ކުރުމަކީ މުޅި މުޖްތަމަޢަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. އާމިރާ ހުސޭނަކީ މިފަދަ ބޮޑު ބައްޔަކާ ކުރިމަތިލާން ޖެހުމުން ވެސް، ގޭތެރޭގެ މަސައްކަތްތަކާ ފަންގި ވިނުމުގެ ސަޤާފީ މަސައްކަތުގަ ސާބިތުކަމާއެކު ދެމިހުރި އެތައް ބަޔަކަށް އުއްމީދު ހޯދާދޭ ލާމަސީލު ނަމޫނާއެއް. އާމިރާގެ ދިރިއުޅުމުގެ ވާހަކަތަކުންނާ ބަލިވެ އުޅުނަސް ކުރަމުންދާ ބުރަ މަސައްކަތުން ސާބިތުކޮށްދެނީ، ހިތްވަރާ އަޒުމް ހުރެއްޖެނަމަ ކޮންމެފަދަ ހުރަހެއްވެސް ގިރާ ކުރެވިދާނެކަން. ކެންސަރ އޮޕަރޭޝަން ކޮށްފަ ދެން އިރާދަކުރެއްވިޔާ މިހާރު 3 އަހަރު އިރާދަކުރެއްވިޔާ ވަރަށް އަލްހަމްދުލިއްލާހް ރަނގަޅު. އެކަމަކު ވެސް ދެން އެކަމަށް ވިސްނޭނެ ދޯ ކަމެއް ނެތި މިހެން ހުސް ވަގުތުތަކެއް ދަންޏާ. ނޫނީ އޮށޯވެލައިގެން ނޫނީ ކޮންމެސް އެހެން މިހެން މަސައްކަތު ކުޅޭއިރު އެކަހަލަ ކަންކަމަކާ ނުވެ ވިސްނޭނެ. ފަންގި ވިނުމުގެ މަސައްކަތަކީ އާމިރާ އޭނާގެ ޒުވާން އުމުރުން ފެށިގެން މަންމަމެންނާއެކު ކުރަން ފެށި ވަރަށް ބޮޑު ޚިދުމަތެއް. އޭރުއްސުރެ ދަސްކުރި ހުނަރުތަކުގެ ބޭނުން ހިފާ، މިއަދާ ހަމަޔަށްވެސް އޭނާ ދަނީ މި ސަޤާފީ މަސައްކަތް ދިރުވާ އާލާކުރަމުން. މީ ދެން ދައްތަ ވަރަށް ގާތްގަނޑަކަށް ބުނާނަމަ އުމުރުން 10 12 އަހަރު ތެރޭ މަންމަމެން އެހެން ފަން ވިންނަ އިރު ދޯ، އެކަލަ އޭރު ދެން ވިންނާނެ އެކަލަ މަސް ފިހަން ޖެހެން އޫ ދޯ، އޭގެ އުލުން ދެން ތޮރުފާފަ ބައްޕަ ދެން އަޅުގަނޑު ރޯން ފެށީމަ އޭގެ އެއްޗިހި ހަދައިގެން އެގޮތަށް ވިންނަމުން ވިންނަމުން ދެން ދަސްވެފަ އޮތީ ދެން. ދެން އޭރު އެ ވިދެވުނު ގޮތަކަށް ވިދެފަ ދަސްކޮށްފަ އޮތީ ދެން ދައްތަ މިރަށަށް އައިސް ގާތްގަނޑަކަށް ބުނާނަމަ ވަރަށް ބޮޑަށް ދައްތަ އެންމެ ދޮށީ ކުއްޖާއަށް ދަރިއަކު ލިބުނު ފަހުން ދައްތަ އަނެއްކާ ދެން ފަން ވިންނަން ދެން އަނެއްކާ ފެށީ ވިސްނިން ކިޔާފަވެސް. ވިނެފައިވާ ފަންގިތައް ގިނަދުވަހު ގެންގުޅުމަށްޓަކާ ފެން ނުޖެހޭނެހެން ހިޔަލުގަ ބަހައްޓައިގެން ރީތިކޮށް ހިއްކުމުގެ މުހިއްމުކަން އާމިރާ ކިޔާދިން. އެގޮތަށް ހިއްކާފަ ބެހެއްޓުމުން 2 އަހަރު ވަންދެން ވެސް ހަލާކު ނުވެ ހުރޭ. އެ ދެން ވާރޭ ފެން ނުޖެހޭތޯ ދޯ ބަލަން ޖެހޭނެ. ވާރޭ ފެން ނުޖެހޭތޯ ބަލަން ޖެހޭނެ. ވާރޭ ފެން ޖެހިއްޖެ ދެން ދައްތަ ހަދާ ގޮތެއް އެގޮތަށް ހެން ލައްކޮށްލާފަ ބަހައްޓަނީ. އޭރު ކޮންމެ ގޮތެއް ފެން ފިޔެއްނުވާ ފެންތައް ފައިބާނެތާ. އެގޮތަށް ދެން ވާރޭ ފެން ނުޖެއްސާ ދެން ދައްތަ ހަމަ ހިއްކާފަ ގޯނި ގޯންޏަށް އަޅާފަ އެގޮތަށް ހިޔަލުގަ ބަހައްޓަނީ ފޮރުވާ. އެ ގާތްގަނޑަކަށް 2 އަހަރެއް ވަންދެން ހުންނާނެ ހަމަ ފެން ނުޖެހި ހުރިއްޔާ. އެ ހަމަ ގެރެންޓީ އެކޮށް މިބުނީ ހަމަ ހުންނާނެ އެހާ ދުވަސް ވަންދެން. ފެން ޖެހިއްޖެކަން ހުންނާނެ، ފެން ނުޖެހިއްޖެ ހަމަ ހުންނާނެ އެހާ ދުވަސް ވަންދެން. ރީތިކޮށް ހިއްކާފަ ބަހައްޓާފިޔާ. މިހާރު މިވަރުގެ ފަން ވެސް އަނެއްހެން ގޯންޏަކަށް އަޅާފަ މީތި ހަލާކުވާނެ. މިވަރުގެ ފަން އެހެން ގޯންޏަކަށް އަޅާފަ ހަމަ ހަލާކުވާނެ އެއްޗެހި. މި މަސައްކަތަކީ އާއިލާގެ އެންމެންގެ އެހީތެރިކަމާއެކު މަންމަމެންނާ ފިރިމީހާގެ އެއްބާރުލުމާއެކު ކުރަމުން އައި މަސައްކަތެއް. ބަލިވެ އުޅުނަސް ކުރަންޖެހޭ ޚަރަދުތަކާ ދިރިއުޅުމުގެ ބޭނުންތައް ފުއްދުމަށްޓަކާ މި މަސައްކަތަކީ އާމިރާ ލިބޭ ވަރަށް ބޮޑު އެހީއެއް. މިވެސް ގަބޫލެއް ނުވޭ އެހާ ދޯ. ދެން ކުރަން ފެށި ވަރަށް އެއްބާރުލުން ދޭނެ ދައްތަ ހަމަ ކޮންމެ ކަމެއް ކުރި ހަތަ ފިރިމީހާ ފަން ހޮވާ ދޭނެ ހަމަ ކޮންމެ ކަމެއް ކުރިޔަސް. ބުނީ އެކަމަކު ފުރަތަމަ އެއްވެސް ކަހަލަ ހެލްޕެއް ނުދޭނަމޭ ދެން ފަން ވިންނަން ފަށައިފި. އަހަރެން ބުނީ އެހެން ނަހަދާށޭ. ދެން ފަހުން ދެން އެކަމު ދައްތަ އެހެން ފަން ހޮވަން ދާން ފެށީމަ ނުހުރެވޭ ދައްތަ އެކު ނުގޮހެއްވެސް. ދައްތަ ހަމަ ގާތްގަނޑަކަށް ހަމަ ވިދެވޭނެ 30އަކަށް ބޮނޑި ނޫނީ 35 ބޮނޑި. ދައްތަ ވިންނަން ބައެއް ދުވަހު ތިން ގަނޑު އެގޮތަށް ދައްތަ ވިންނަނީ. ތިން ގަނޑު އަނެއް ބައި ދުވަހު ދެން ވިންނަ ހިތްވެއްޖެ ތިން ގަނޑު ވެސް ވިންނަން. އަނެއް ބައި ދުވަހު ބޮނޑިއެއް ވިދެލާފަ މެންދުރު ނަމާދަށް ވާއިރަށް ދައްތަ ތެދުވަން ދެން. އެހެންވީމަ މިދޭތެރެއިން ދައްތަ ދިޔައިން ދެން ހޮސްޕިޓަލް އެސްޓިމޭޓަށް ހިފައިގެން ދެން. މިފަހަރު ބުނި ދޯ އަހަރެން ކައިރި އަންނާށޭ 7000 ރުފިޔާ ދޭނަމޭ. ވަރަށް ބަލިތައް އުޅޭތީ ކުދިންނެއް ގަބޫލެއް ނޫން. އެކަލަ ދައްތަ ކެންސަރު ޖެހިފަ އެކަލަ ކީމޯ ދީ ގޮތްގޮތް ވެފަ ހުންނާތީ އެކަލަ ބަލިތައް އުޅޭތީ ކުދިންނެއް ގަބޫލެއް ނޫން މިހާރު. ކުރެވި ހަމަ ވަރަށް އުފަލުގަ އިރާދަކުރެއްވިޔާ ދައްތަ ކުދިންކޮޅުވެސް ބޮޑެތިވެ ދޯ. ކުދިން ވެސް ދެން އެހެންވީމަ އަސްލު ވަޒީފާ ކުދިން ގަބޫލު ނުވާތީ ދޯ. މީ އަސްލު ދެން މައްސަލައަކީ ދެން މި ވިއްކާ މީހުން ގަނެގެން ދާ މީހުން އެ ލާރިކޮޅެއް ނުދޭނެ 2 މަސް 3 4 މަސް ވާއިރު ވެސް. އާމިރާގެ ވާހަކަތަކުން މުޅި މުޖްތަމަޢަށް ލިބޭ ފިލާވަޅަކީ ކެތްތެރިކަމާ އުއްމީދާ ބުރަ މަސައްކަތްކުރުމުގެ ނަތީޖާ ފޮނިވާނެކަން.